ഭാഗ്യം ഈ സ്വഭാവത്തിൽ വന്നത് കടവരക്കു ഈ ജീവിതാന്നെ രാജസേവക അങ്കത്തിന് ചെയ്യുക മഹത്ഭാഗ്യാന്ന് പ്രസാദിച്ചു പ്രഭു നന്നു ന്യായമൂർത്തിഗാ നിയമിച്ചു പവിത്രമായ ധർമാസനാന്ന് നാക്ക് അപ്പഗിച്ചു ഭാഗ്യം സേവക ഗുർത്തിമ്പ് ലഭിച്ചപ്പോൾ മനസ്സ് എന്ത് പൊങ്ങിപ്പോതുണ്ടോ തെലുസ ప్రభువులు సభాముఖంగా నా రాజభక్తిని ప్రశంసించి నాపై తమకు గల గౌరవ పూజ్య భావాన్ని ప్రకటించినప్పుడు హృదయం ఆనందంతో పొంగి పొరలిపోయింది. ఇక ఈ జన్మకు ఈ కవచం ధరించి ఈ కత్తి పట్టవలసిన అవసరం రాదని భావిస్తున్నాను. ఇవి తీసుకెళ్లి పూజా మందిరంలో దేవుని ఉంచు. జగన్మాత, నా భక్తికి అవాక్ర పరాక్రమ ధైర్య సాహసాలు ప్రసాదించి అపజయమన్నది లేకుండా మా జీవితాన్ని ధన్యించేశావు తల్లి. ఇంతవరకు నా పసుపు కుంకుమలు నిలిపి నన్ను సౌభాగ్యవతిగా దీవించిన ఈ కరవాలాన్ని నీ చరణాలు చింత పెడుతున్నాను. ఆ జగన్మాత మనల్ని అన్ని విధాలా బాగానే చూసింది, కానీ సైన్యాధ్యక్షుడిగా నా నుండి బాధ్యతను అందుకునేందుకు నా వారసుడు శాంతి భద్రతలు నిర్వహించడం చూసి నేను ఆనందించేందుకు బిడ్డ లేకుండా చేసింది. ఈ విషయంలో దేవికి మన మీద ఎందుకో అంతటి ఆగ్రహం, ఎందుకో ఇంతటి నిర్ణయం.